ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޢުރާފް ސޫރަތުގެ 34 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވަނީ، "ولكل أمة أجل." ކޮންމެ އުއްމަތަކަށްމެ އަޖަލެއްވޭ. "فإذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون." އެބައިމީހުންގެ ކައިރިއަށް މަރު އައިސް، އެ އަޖަލު އައިސް އަތުވެއްޖެނަމަ، ލަހެއް ފަހެއް ނުވާނެ. އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިޔާ ކަނޑައަޅުއްވާފައި ގޮތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސީންނާ ޖިންނީން މި ބިންމަތީގަ ޚަލްޤު ކޮށްފައިވަނީ ވަކި އަޖަލަކަށް. އެހެންނަމަވެސް މިއަދު މި އަޅުގަނޑުމެން ހަނދާން ނައްތާލާފައިވާ ވަރަށް ބޮޑު ކަމެއް މީ. މަރު. މަރު އަޅުގަނޑުމެން މިތިބީ ހަނދާން ނައްތާލާ. އަޅުގަނޑުމެންގެ ކުރިމަތިން މިއަދު މި ރަމަޟާން މަހު، މި ފާއިތުވެގެން ދިޔަ ރަމަޟާން މަހު ބައްދަލުވި ކިތަން އަޚުންނާ އުޚްތުންތޯ މިއަދު އަޅުގަނޑުމެން ދޫކޮށްލާފަ ދަނީ. އަޅުގަނޑު އެބަޖެހޭ މި މަރުން ޢިބްރަތް ޙާޞިލް ކުރަން.